결혼 서약. 우리는 젊은 성 테레사가 떨리는 손에 촛불을 들고 성랑을 걸어 박모의 수도원 깊이에 감추이는 모습을 연상한다. 그리고 심해와 같은 성당 한 모퉁이에 백합꽃 같은 처녀의 육체와 혼을 안고 빌며 밤새는 아름다운 아가씨의 경건을 생각한다. 그 정적 가운데를 감도는 한숨과 참회를 듣는다. 우리는 이미 깨어진 순정의 그루터기를 가슴에 안고 베어도 다시 싹트는 그 야들야들한 순을 간직한 채 율락가를 헤매는 젊은 여성들을 본다. 젊은 여성의 거룩함도 아름답지만 그들의 죄도 아름답다. 나는 어느 때 아직도 심상치 않게 소문이 자자한 어떤 미녀의 결혼 주례를 감행한 일이 있었다. 그 후에 걱정, 비난, 핀잔 등등의 말과 편지가 왔다. 그러나 나는 보는 데가 있어서 그들을 축복한 것이었다. 지금도 그들은 깨끗하고 아름답게 잘 살고 있다. 결혼이란 아름다운 꽃들의 만남이다. 결혼의 전당에 문이 열릴 때 젊은 여성은 한아름 꽃을 안고 제단 앞에 나온다. 그러나 그와 동시에 결혼해서 인생고의 첫 걸음을 내디디는 것이고 희생의 제1위를 시작하는 것이다. 아름다움과 함께 어둠의 발자국 소리도 들려오는 것이다. 결혼은 행복을 전제로 한다. 그러나 행복만이 인생의 그림은 아니다. 결혼 생활은 인생의 전폭을 본다. 인간의 전심을 느낀다. 과거의 모든 아름다운 것, 화려하던 꿈이 현실상으로 형체화한다. 현실에서는 일체의 미와 함께 일체의 추도 구상화한다. 결혼 생활은 일체의 추와 악까지도 용감하게 미로 변화하는 사랑의 용기를 요청한다. 그래서 결혼 서약의 말은 좀 잔인한 문구로 되어 있다. 부요하거나 가난하거나 기쁜 때나 슬픈 때나 건강하거나 병들거나 모든 경우에 그를 사랑하고. 이것은 아직도 꿈의 아름다움에서 채 세속화하지 못한 두 젊은이를 위해서는 너무 잔인한 것 같았다. 그래서 우리는 언제 어디서 어떤 일을 당하든지로 예문을 고쳐봤다. 그러나 좀 잔인해도 아예 그 출발에서부터 현실에 직면시키는 것이 그들을 위하는 길임을 더 많이 느끼게 된다. 인생은 고에 품긴 아름다움을 깨닫는 때에 철이 든다고 한다. 그렇다고 내 자식, 내 딸이 결혼하는데 그들 앞날에 비극이 있으라고 축원하라는 말은 물론 아니다. 부모에게서뿐 아니라 모든 인간에게 있어서 상정일 수가 없기 때문이다. 그러나 비극 없는 현실을 기대할 수 없는 것이 현실일진데 그런 물결이 밀려올 때 거기서 오히려 비범을 느끼고 더 높은 창조의 뜻을 발견하여 그것을 도약대로 비범한 새 창조에 약진하기 위해서는 그 첫 출발에서부터 그런 결의가 서 있어야 한다는 말이다. 일전에 모 여성지에 연재되는 수기들을 읽은 어느 여성의 독후감을 들은 일이 있다. 거기에는 일국의 왕족으로 태어나 왕비로 평생을 화려하게 꾸려가는 수기가 있고 이어서 밑바닥의 빈가에 태어나 실명의 칠흑 속에서 고와 천대와
낙담의 고투를 계속하는 Y 양의 수기가 있다. 그의 독후감에 의하면 고생 없고 화려하고 대접받는 기록에서는 부러움을 느끼나 읽은 후에 남는 것은 구름가에 사라진 풍선 같아서 허전한 것 뿐인데, 울며 울며 읽은 고와 난의 수기에서는 마치 굳은 지각 속에서 몸부림치는 화산맥 같은 생의 맥박을 느끼며 나 자신의 혼을 끌질하여 좀 더 나은 상으로 조각하는 보이지 않는 손의 움직임을 감각한다는 것이었다. 인간은 오히려 비범보다도 평범한 안위를 원한다. 그러나 그럴 수가 없는 무엇에 대비하는 경각이 인간을 인간으로 부각시키는 기회가 된다는 것도 미리부터 각오해야 할 것이다. 나는 국가니 사회니 하는 큰 소리가 듣기 싫다. 대학을 마치고 취직해서 예쁜 여성과 결혼하고 작고 아담한 집칸에 몇 평의 정원이나 즐기고 주말에는 아내와 아기 손잡고 교회에 나갈 수 있고, 이런 정도의 적은 행복으로 나는 족하다는 젊은이가 아마 태반이 아닐까 싶다. 그게 나쁠 건 없다. 그리고 거기에 아름다움이 있다. 그러나 일엽편주로 바다를 헤치고 죽여진 몸을 묻어 부활을 예언하는 불굴의 싸움에서 거센 행복을 창조하는 일면도 있다는 것을 잊지 말라는 것이다. 결혼 서약은 인생 전폭을 걸고 맹세하는 넓이와 높이를 가진 삶의 서약이다.